มันม่วนนำซั่วมั้ง รู้จักคำว่าม่วนนำซั่วอยู่บ่ เบิ่งโลกสังคมคุมื้อนี้ติล่ะ ความผิดศีลผิดธรรมเพิ่นกลับม่วนเด้ เอาเบิ่งติล่ะ เอาง่ายๆ อะ ผู้ชายผู้ใดเถาะยังมีเมียอยู่นะ มีเมียอยู่ มีคู่ครองอยู่นะ ถ้าเพิ่นไปหาผู้สาวได้ หากิ๊กหาอิหยังได้ ตามโลกๆ เขาเป็นกันปัจจุบันนี่นะ มีเมียเล็กเมียน้อยได้ เพิ่นผันพากันย้องกันได้ว่าเพิ่นเก่ง ผู้ชายนำกันได้ย้องกันว่าเพิ่นเก่งเด้ เนี่ย เบิ่งติล่ะ ทั้งๆ ที่มันผิดศีลผิดธรรม เฮ็ดให้เมียของลำบากใจทุกข์ใจ ค่าใช้จ่ายในครอบครัวต้องซักหน้าซักหลัง ปกปิดปิดบังซ่อนเร้น นี่ ความซั่วจั่งซั้นเด้ เพิ่นผันพากันย้องกันว่า โอ้ บักนี่มันเก่งเนาะ เฮ้ย เพิ่นย้องกันน่ะ สนับสนุนความซั่วกันน่ะ นั่นน่ะ นั่นแหละเพิ่นว่าม่วนนำซั่ว เห็นบ่ ม่วนนำความทุกข์ ม่วนกับความซั่ว นี่ นี่มันแปลกๆ อยู่เด้ โลกและสังคมคุมื้อนี้ มันแปลกจังเลยอะ ม่วนกับความผิดศีลผิดธรรมว่าจั่งซี้แหม จั่งซี้ มันคือเป็นจั่งซี้วะ โลกจั่งซี้ เบิ่งติล่ะ ย้องกันพร้อมเด้เพิ่นน่ะ โอ้ บักนี่เพิ่นเก่งเว้ย มันมีเมียหลายคน เก่ง มันมีเมียเล็กเมียน้อย เก่ง เบิ่งติล่ะ มันคือย้องกันไปจั่งซั้น มันแปลกๆ อยู่เด้ มันผิดศีลผิดธรรมเด้ ผิดศีลน่ะนะ เพิ่นย้องกันว่า เบิ่ง เอา ถ้าย้องกลับเด้บัดนี้ เอา ถ้ามีเมียนี่ มันไปมีผัวน้อยคือกัน มันไปหามีเด็กๆ น้อยๆ มันเอาเงินของครอบครัวไปใช้จ่าย ซื้อของให้เด็กน้อย เลี้ยงเด็กน้อย เนี่ย ถามว่าของทุกข์บ่ เครียดบ่ หยามศักดิ์ศรีกูเว้ย เนี่ย เห็นบ่ บัดทีก็ของเฮ็ด พันบ่คิดว่าไปเหยียดหยามผู้อื่น พันบ่ไปคิดว่าของเฮ็ดให้ผู้อื่นทุกข์ น่ะ มันเป็นจั่งใดบัดนี้ นี่ ลองเรียนรู้เบิ่งติ ว่าแต่ของ โอ้ย เขาเฮ็ดให้กูทุกข์ใจ เฮ็ดให้ลำบากใจ บ่เบิ่งกับของแหน่ พากันเรียนรู้เบิ่งแหน่ติ อย่าสิพากันเตะเข้าแต่ประตูกับของหลาย บัดนี้ความผิดกับของผันพากันม่วน เห็นบ่ ยกย่องสรรเสริญ บัดแค่เขาเฮ็ดคืนน่ะ ปานกันสิเป็นสิตายกัน เห็นบ่ มันเป็นจั่งใด นี่แหละมันม่วนกับความทุกข์ ม่วนกับความซั่วหลาย ลองแนม ลองพิจารณาเบิ่ง ไตร่ตรองเบิ่ง นี่ บัดผู้อื่นเขาเฮ็ดกับเฮา เฮาผันทุกข์ใจ ลำบากใจ เคียดแค้น โกรธเกลียด อาฆาตมาดร้าย บัดเฮาเฮ็ดกับผู้อื่น ผันพากันม่วนเสย นี่มันเป็นจั่งใดโลกคุมื้อนี้ มันเป็นจั่งใด ลองศึกษาเบิ่งเด้อ มันแปลกๆ อยู่เด้ มันแปลกๆ จังเลยอะ ผู้หญิงคือกันมั้ง อย่าว่าแต่ผู้หญิงผู้ชาย รู้สึกว่ามันสิส่ำๆ กันนั่นล่ะคุมื้อนี้ จักแม่นอิหยัง มั่วซั่วกันไปเบิด มั่วกันไปเบิดเลย จักแม่นอิหยังดอก นี่ มาเบิ่งติล่ะ โลกหรือสังคม ศีลธรรม มันเสื่อมมั้ง หรือมันเป็นจั่งใด สมัยก่อนนี่อยู่กับพ่อใหญ่แม่ใหญ่ อานี่ ย่างกระทืบเท้าบ่ได้เด้ กระทืบเท้าใส่พ่อใส่แม่บ่ได้ มันบาป เถียงพ่อเถียงแม่บ่ได้ มันบาป เห็นบ่ มันบาป ย้านบาปอยู่ เห็นบ่ แต่ปัจจุบันขณะนี้ติล่ะ ผู้หญิงจั่งซี้ สมัยก่อน โอ้ย ไปจับแขนได้บ่ ไหมกัน ไหมพาขึ้นเฮือนพยาบาลโลด นะ ผู้บ่าวกับผู้สาวพุ้นนั่งผู้ละมุม นี่ นี่ บ่กล้าละลาบละล่วง ว่าไปจับแขนกันคือสิได้ จับแขนกันเอากันไปไหมโลด ห้ามละลาบละล่วงเลย จับเนื้อต้องโตบ่ได้เลย เบ้อ นั่นแหละ มันเป็นศีลธรรมคุณงามความดียังมีอยู่ เนี่ย ความเคารพพ่อแม่ปู่ย่าตายาย เคารพครูบาอาจารย์ยังมีอยู่ สมัยก่อนเนี่ยนะ ชีวิตมันเลยร่มเย็น ผิดศีลผิดธรรมบ่มี นะ สิมีเรื่องชู้บ่ เรื่องนอกใจ เพราะว่าสิสนับสนุนกันบ่ เห็นบ่ บ่มี ผู้หนึ่งไปเฮ็ดผิดศีลผิดธรรม ไปผิดกาเม เนี่ย มีชู้ ผิดลูกผิดเมียผู้อื่น โอ้ สังคมหมู่บ้านตราหน้า บักนี่มันด่าพ่อด่าแม่เด้อ ตีพ่อตีแม่เด้อ สังคมหมู่บ้านตราหน้าว่าเป็นคนบ่ดี บ่คบ เป็นคนชั่ว แต่มาหันมาเบิ่งปัจจุบันติ โอ้ บักนั่นมันมีเมียน้อยตั๊ว อุ้ย ดี เพิ่นย้องกันว่าหมู่เพิ่น เนี่ย ย้องกันเรื่องชั่วๆ นี่ หมู่กับหมู่ชั่วๆ คือกันน่ะ เบิ่งติล่ะ มันย้องกันไปในทางชั่ว ยกย่องกันไปในทางชั่ว มันน่าสิห้ามสิปรามกัน กลับย้องกัน เนี่ย เอาแบบเป็นแบบเป็นอย่างไป เห็นบ่ นี่ หมู่ก็หมู่ซั่วๆ จั่งซี้ก็มีเด้ เห็นบ่ นี่ ฮ้ายพ่อแม่ ด่าพ่อแม่ เฮ็ดให้พ่อแม่ไห้ เว้าคำสองคำโลด แค่นั้นล่ะ เหลือนั้น 10 20 30 คำ มันเว้าเบิดน่ะ เห็นบ่ นี่ มันสิให้มันดีได้จั่งใด โลกสังคมมันเป็นจั่งใด เห็นบ่ นี่ มันม่วน ม่วนกับความซั่วตั๊ว ทุกข์กับความซั่ว มันก็สมมันนั่นล่ะ สมกับความทุกข์คือกันนั่นล่ะ สมกับความโง่ของเจ้าของ สมกับความผิดศีลผิดธรรมเจ้าของ เจ้าของก็ทุกข์ เห็นบ่ เนี่ย มันเป็นจั่งซั้นเด้ มันต่างหลาย โลกสังคมปัจจุบันเนี่ย ต่างแต่ก่อนหลาย สมัยนี้บ่ได้ไปจับดอก มันมาจับลากคอไปเลย เห็นบ่ สมัยก่อนไปจับแขนคือสิได้ไหม ผู้ชายจับบ่ได้เด้ แฮ่งผู้ชายจับบ่ได้ ผู้หญิงแฮ่งบ่ต้องไปเว้า นะ ผิดลูกผิดเมียผู้อื่นนะ โอ้ย สังคมหมู่บ้านตราหน้าว่าบ่ดี เห็นบ่ ว่าเป็นคนซั่ว บ่ต้องคบ คนบ่มีศีล บ่มีธรรม คบบ่ได้ เห็นบ่ เป็นอันธพาล เป็นคนเกเร บ่เป็นบัณฑิต บ่เป็นนักปราชญ์ เห็นบ่ คู่มื้อนี้เด้ โอ้ย บ่ต้องไปจับหรอก มันจับเองเลย เนี่ย เห็นบ่ มันเปลี่ยนเบิด แม่เว้าสองสามคำส่ำนั้น เหลือนั้น 10 20 30 คำ มันเว้าเบิด น่ะ เห็นบ่ มันเปลี่ยนใหม่เบิด เห็นบ่ เนี่ย มันเป็นจั่งซั้นเลย เนี่ย สมัยก่อนนี่บ่ มักนี่มันผิดลูกผิดเมียผู้อื่น โอ้ย บ่คบ เป็นคนบ่ดี บ่ยอมรับ หมู่เพื่อนก็บ่มี คู่มื้อนี้บ่ โอ้ย แตกแซวๆ นี่ แตกแซวๆ วางแผนกันพร้อม นี่ หนีเมียไปเที่ยว นี่ มีเมียส่ำลูก อายุเท่าใด เฒ่าสิพอเข้าโลงล่ะ บ่ฮู้จักวัดวาอาราม นู่น หาเมียอายุส่ำลูก นี่ มันบ้าๆ บวมๆ จั่งซี้เด้ คู่มื้อนี้ โลกสังคมคู่มื้อนี้ มันเน่ามันเหม็นเบิดละมั้ง นี่ คือจั่งใด ศีลธรรมเสื่อม หรือว่ามันเสื่อมที่ตัวเฮาล่ะ สติปัญญาเสื่อม หิริโอตตัปปะ ความละอายแก่ใจ มันเสื่อม เห็นบ่ มันเสื่อม พอมันเสื่อมแล้ว มันก็เลยมีปัญหากันในปัจจุบันขณะนี้แหละ ปัญหาในบ้านในเมือง ปัญหาในครอบครัว ปัญหาในการดำเนินชีวิต มีแต่ความแก่งแย่งชิงดีชิงเด่น มีแต่ความคดโกงกันและกัน ความไว้เนื้อเชื่อใจกันบ่มี ทั้งผัวทั้งเมียก็ดีเถอะ เห็นบ่ ทั้งพ่อทั้งแม่ทั้งลูกก็ตามเถอะ นี่ เห็นบ่ มันเสื่อม เสื่อมศีล เสื่อมธรรม เสื่อมความกตัญญู เสื่อมหิริโอตตัปปะ เสื่อม เห็นบ่ เสื่อม คุณงามความดีมันเสื่อม เหลือแต่ความชั่ว ก็ลองสังเกตเบิ่งติล่ะ ก็พากันญ้องหยัง ญ้องคนมีเงิน บ่ได้ญ้องคนดีเด้ มันรวย ญ้องเอา ญ้องว่ามันรวย มันสิหาได้เงินมาจั่งไสก็ซ่าง เอาเงินเป็นใหญ่ เห็นบ่ เอาเงินเป็นใหญ่ ว่าเอาเงินเป็นใหญ่ คนเฮาเฮ็ดชั่วได้ทุกอย่างแหละ ขอให้มีเงิน ค้ายาก็ได้ นะ ทำลายผู้อื่นก็ได้ คดโกงบ้านเมืองก็ได้ ทำบ้านเมืองให้วิบัติฉิบหายก็ได้ เห็นบ่ นี่ ทำลายศีลธรรมเจ้าของก็ได้ คุณงามความดีของเจ้าของขายให้ผู้อื่นก็ได้ เนี่ย เพื่อให้ของได้มีหน้าที่การงานขึ้นมา เนี่ย เฮ็ดชั่วก็ได้ ขอให้หน้าที่การงานของเจริญรุ่งเรือง เห็นบ่ นี่ เบียดเบียนผู้อื่นก็ได้ เผาบ้านเผาเมืองก็ได้ ทุจริตหน้าที่การงานก็ได้ คดโกงก็ได้ เห็นบ่ นี่ เฮ็ดผิดศีลผิดธรรมก็ได้ นี่ เห็นบ่ เนี่ย มันมาจากหยัง คือความเสื่อมไง เสื่อมทางสติ เสื่อมสมาธิ เสื่อมปัญญา เสื่อมศีล เสื่อมธรรม นี่ ไปยกย่องของความบ่ดีขึ้นมา มันก็เลยม่วน ม่วนจั่งซั้นนะ ม่วนแบบทุกข์ๆ เจ้าหั่นล่ะ พากันม่วนไปเถิด เนี่ย ม่วนแบบน้ำตาหั่นล่ะ ส่ำกินบักหุ่งเผ็ดนั่นน่ะ แฮ่งเผ็ดแฮ่งแซ่บ แฮ่งแซ่บแฮ่งไห้ แฮ่งไห้แฮ่งกิน อันนี้คือกัน ม่วนกับความทุกข์น่ะ ม่วนไปโลด น่ะ ม่วนกับความเสียใจ ม่วนกับน้ำตา ม่วนกับไฟ ม่วนกับกิเลส ม่วนกับตัณหา นั่น น่ะ ม่วนกับความเสื่อม ม่วนกับการแก่งแย่งชิงดีชิงเด่น เนี่ย ม่วนกับความหวาดระแวงภัยซึ่งกันและกัน ม่วนกับความนอกใจกัน เนี่ย เห็นบ่ พวกเขาเฮ็ดขึ้นก็ม่วนกับความทุกข์น่ะ ม่วนกับความไห้นั่นน่ะ ม่วนกับน้ำตาน่ะ ให้พากันม่วนไปโลด ฮะ ม่วนจั่งซั้น มันม่วนตามกิเลสตัณหา ม่วนในไฟตั๊วน่ะ ไฟของกิเลส ไฟของตัณหา เห็นบ่ พากันเรียนรู้แหน่ว่าอีหยังเป็นอีหยัง อย่าให้พากันม่วนกับกิเลส ม่วนกับตัณหา ม่วนกับความชั่วหลาย เข้าใจบ่ ม่วนคักแท้กับความชั่วน่ะ ม่วนกับน้ำตา ม่วนกับความไห้ ม่วนกับความหวาดระแวงซึ่งกันและกัน เห็นบ่ มันดีติ เรียนรู้เบิ่งแหน่ อย่าให้มันเสื่อม โลกสังคมมันเสื่อมอยู่ที่บุคคลใด เฮาก็อย่าให้มันเสื่อมกับเขาหลาย เข้าใจบ่ อย่าให้มันเสื่อมหลาย เขาชั่วก็ชั่วเถอะ นะ คบหมู่คบมิตรก็เบิ่งแหน่ เนี่ย เฮาก็ยังบ่ต้องการให้ผู้อื่นเฮ็ดกับเฮา แม่นบ่ เฮาบ่มักหยัง บ่ต้องการหยัง เฮาก็อย่าสิไปเฮ็ดกับผู้อื่นจั่งซั้นติเว้ย เข้าใจบ่ เฮามักดี เฮาก็เฮ็ดดีกับผู้อื่น เข้าใจบ่ เฮาบ่มักชั่ว เฮาก็อย่าไปเฮ็ดชั่วกับผู้อื่นติ เข้าใจบ่ เฮาบ่มักผู้อื่นนอกใจเฮา เฮาก็อย่าสิไปนอกใจเขาติ เนี่ย เฮาบ่มักเฮ็ดผิดศีลผิดธรรม ผู้อื่นเฮ็ดผิดศีลผิดธรรม โกหกหลอกลวงเฮา เฮาก็อย่าไปเฮ็ดผิดศีลผิดธรรมกับผู้อื่นติเว้ย เข้าใจบ่ มันต้องมาเรียนรู้ เอาใจเขามาใส่ใจเฮาติ สังคมสิดีสิชั่ว มันบ่ได้เกี่ยวอยู่ที่ตัวเฮาใด ครอบครัวคือกัน อยู่ที่ตัวเฮาใด นี่ อยู่ที่ตัวเฮา ดีชั่วอยู่ที่ตัวเฮาใด ผิดถูกอยู่ที่ตัวเฮา ศีลธรรมมันอยู่ที่ตัวเฮาใด อย่าพากันมักม่วนหลาย ม่วนแบบชั่วๆ ชั่วแล้วมันม่วน โลกมันเป็นจั่งซี้เด้ มันไหลไปที่ต่ำ พยายามเรียนรู้แหน่ ว่าอันใดเฮาบ่มัก ผู้อื่นเขาก็บ่มัก อันใดเฮาที่ว่ามันบ่ดีต่อเฮา เฮาก็อย่าไปเฮ็ดบ่ดีต่อผู้อื่นคือกัน เข้าใจบ่ พยายามเรียนรู้แหน่ ศึกษาเบิ่งแหน่ อย่าให้มันเสื่อมหลายนะ พากันเรียนรู้เบิ่ง